สั่งสมไว้เรื่อยๆ ถ้าปัจจุบัน วันนี้ ชาตินี้ดีที่สุดแล้ว ก็บ่ต้องไปกังวลนำชาติหน้า เฮ็ดเหมือนเฮาสิเข้าสู่นิพพานชาตินี้โลด คือต้องเอาชาตินี้ให้ได้โลด เห็นไหม จักบ่ล่ะ บ่ต้องไปคำนึงถึงชาติหลัง หรือกังวลกับชาติหน้าหรอก ถ้าชาตินี้เฮ็ดดีแล้ว ปัจจุบันในขณะนี้ดีแล้ว ได้หรือบ่ได้ วัดกันตอนตายโลดเนาะ การปฏิบัติธรรมทั้งเบิดก็สิมันรวมกันตอนสิตายนี่เด้ จิตสุดท้ายบาดสิตาย ผู้ใดสิถิ่มได้ถิ่มบ่ได้ก็เอาเถอะนา ผู้ใดสิรู้เห็นนั่นนี่เป็นนั่นนี่ มาจั่งใดก็ช่างเถอะ วัดกันบาดสุดท้ายนี่ บาดสิตายนี่ นั่นล่ะ